హాయ్ ఆల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? అండ్ ఈరోజు వీడియో వచ్చేసి మీతో ఒక సబ్స్క్రిప్షన్ బాక్స్ షేర్ చేసుకోబోతున్నాను. సో ఆల్రెడీ ఇంతకుముందు కూడా దీన్ని రివ్యూ చేశాను కదా, యూఫోర్బియా బాక్స్. సో దాన్ని రివ్యూ చేస్తున్నాను. సో జూన్ మంత్ యూఫోర్బియా బాక్స్. సో చూసారు కదా, ఇలా ప్యాకింగ్ వచ్చింది మనకి. ఇలా బాక్స్లో ప్యాక్ చేసి పంపించారు. చూసారు కదా, ఇలా ఒక పౌచ్లో వీళ్ళు ప్రతి మంత్ కూడా మనకి ఇలాంటి పౌచెస్ వస్తాయి. డిఫరెంట్గా చేసి పంపిస్తూ ఉంటారు. పౌచ్ అయితే బాగుంది కదా. సో ఇందులో ప్రొడక్ట్స్ ఏంటో చేసేద్దాం ఇప్పుడు. ఫస్ట్ ప్రొడక్ట్ చూసాక చాలా సేఫ్గా మనకి బాగా ప్యాక్ చేసి పంపించారు మనకి ప్రొడక్ట్స్ అనేవి. చూసారు కదా, ఫస్ట్ ప్రోడక్ట్ వచ్చేసి ఒక ప్రైమర్, ఏడిఎస్ వాళ్ళది. ఆల్ డే ప్రైమర్ మ్యాటిఫైయింగ్ బేస్ అంట. ఏడిఎస్ అనేది మనకి మంచి బ్రాండ్. మేకప్స్లో అయితే ఆల్ ప్రొడక్ట్స్ బాగానే ఉంటాయి వీళ్ళవి. చూసారు కదా, ఇది ప్రొడక్ట్ లోపల. దీని ఎంఆర్పి వచ్చేసి మ్యానుఫ్యాక్చరింగ్ డేట్ బెస్ట్ బిఫోర్ 24 months ఉంది. ఎప్పుడైతే మనం ప్యాక్ చేస్తారో అప్పటి నుండి ఒక 24 months వరకు మనం ఇది యూజ్ చేయొచ్చు. చూసారు మనకి ఫస్ట్ వచ్చేసి ఫస్ట్ కార్డ్ చూపించాను కదా. కార్డ్ మనకి ఇలా వచ్చింది. అంటే ప్రొడక్ట్స్ ఏమేమి వచ్చాయి ఇందులో అనేది మనకు ఒక కార్డ్ కూడా పంపిస్తూ ఉంటారు. బీచ్ ప్లీజ్ అనే ఒక వర్డ్స్తో మనకి కార్డ్ అనేది డిజైన్ చేశారు. మొత్తం మేకప్ లాగా, మేకప్ ప్రొడక్ట్స్ తోటి. సో ఇప్పుడు వీటిలో ఈ మంత్ జూన్ యూఫోర్బియా బాక్స్ అనేది మనకి 3 sets లాగా వాళ్ళు డిజైన్ చేశారు. సెట్ 1, సెట్ 2, సెట్ 3. వాళ్ళు ఏదైనా ఒక సెట్ మనం కొనుక్కోవాలి అనుకున్నప్పుడు ఏదైనా సెట్ మనం సెలెక్ట్ చేసుకోవచ్చు. సో చూసారు కదా, ఇలా వీళ్ళ వెబ్సైట్లోకి ఒకసారి మనం వెళ్ళి చెక్ చేసినట్టయితే ఏమేమి సెట్స్ ఉన్నాయనేది కూడా, ఆ ఏ సెట్లో ఏం ప్రొడక్ట్స్ ఉన్నాయనేది కూడా మనం చెక్ చేసుకొని ఆర్డర్ చేసుకోవచ్చు. అలాగే వీళ్ళకి ఏంటంటే మనం ప్రీవియస్ వీక్ కూడా మనం ఆర్డర్ చేసుకోవచ్చు వీళ్ళ దాంట్లో. ఈ మంత్ అనే కాదు, మే బాక్స్ కనుక మీకు నచ్చినట్టయితే అవి చేసుకోవచ్చు. అలా ఏప్రిల్, మార్చ్ అలా ఇంతకుముందు ప్రీవియస్ మంత్స్ కూడా మనం ఆర్డర్ చేయొచ్చు చేయాలనుకుంటే. సో ఇంకా నెక్స్ట్ ప్రోడక్ట్స్ ఏమొచ్చాయో చూద్దాం. 1 pair ఆఫ్ ఇయర్ రింగ్స్. ప్రైమర్ది మీకు ప్రైస్ చెప్పలేదు కదా నేను. 199 రూపీస్ అది. అండ్ నెక్స్ట్ వచ్చేసి పేర్ ఆఫ్ ఇయర్ రింగ్స్. ప్రతి ప్రోడక్ట్ కూడా మనకు చాలా జాగ్రత్తగా ప్యాక్ చేశారు. ఇవి ఇయర్ రింగ్స్, లాంగ్ టాజిల్స్లా వచ్చాయి ఇవి. నేను అసలు ఎప్పుడు పెట్టుకోను, చూడండి. ఇయర్ రింగ్స్ మీద పెట్టుకొని చూపిస్తున్నా. సో ఇలా వస్తాయి. మనం వెస్ట్రన్ వేర్ వేసుకునే వాళ్ళకైతే బాగా సెట్ అవుతాయి. పింక్ కలర్ చూడడానికి చాలా బాగున్నాయి. సో చూసారు కదా, ఆక్సిడైజ్డ్ విత్ ఇంకా సిల్క్ థ్రెడ్ లాగా వచ్చాయి, టాజిల్స్ లాగా. నెక్స్ట్ ప్రోడక్ట్ ఇది. అండ్ వీటి ప్రైస్ వచ్చేసి 250 రూపీస్. అండ్ నెక్స్ట్ ప్రోడక్ట్, థర్డ్ వన్, నెయిల్ అండ్ క్యూటికల్ హెల్త్ క్రీమ్ వచ్చింది ఒకటి. ఈ క్రీమ్ మనం నెయిల్స్ పగిలినప్పుడు కానీ ఇలా బ్రేక్ అయిపోతూ ఉంటాయి కదా, సో అలాంటి వాళ్ళకి ఇది బాగా యూజ్ అవుతుంది. మనం ఈ క్రీమ్తో ఒక్కసారి
ఒక 5 to 10 మినిట్స్ మనం మసాజ్లా చేసుకున్నట్టయితే హెల్తీగా ఉంటాయి మన నెయిల్స్ అనేవి. సో స్మెల్ కూడా చాలా బాగుంది, చూసారు కదా. అండ్ నెక్స్ట్ వన్ దీని బ్రాండ్ వచ్చేసి అరణ్యం అంట. అరణ్యం అనే బ్రాండ్ నుంచి వచ్చాయి. అండ్ దీని కాస్ట్ వచ్చేసి 300 రూపీస్. అండ్ స్టార్ ఆఫ్ ద ప్రోడక్ట్ అన్నమాట దీని బాక్స్ ఇది. నెక్స్ట్ వన్ లిప్స్టిక్ సెట్. టోటల్గా 10 లిప్స్టిక్స్ వచ్చాయి, 10 షేడ్స్ వచ్చాయి మనకి ఇందులో, చూసారు కదా. మినీ సైజ్ అంటే లాంగ్ పెద్దవి కాదు, మినీ సైజ్లో 10 లిప్స్టిక్ స్టేజెస్ 10 లిప్స్టిక్ షేడ్స్ అనేవి వచ్చాయి ఈ ప్రోడక్ట్లో, చూసారు కదా. ఇది కోడ్ మినీ లిప్స్టిక్ సెట్ అంట. 399 రూపీస్ దీని ప్రైస్ వచ్చేసి. ఇవి ఏమేమి షేడ్స్ ఉన్నాయనేది నేను లాస్ట్లో ఒకసారి మీకు స్ట్రక్ చేసి చూపిస్తాను. అండ్ నెక్స్ట్ ప్రోడక్ట్ ఇది. నెక్స్ట్ వన్ ఈ ప్రోడక్ట్ గురించి దిస్ ఈజ్ మేక్ ఇన్ ఇండియా, చూసారు కదా, ఇక్కడ మనకి మెన్షన్ చేశారు. అండ్ ఫిఫ్త్ ప్రోడక్ట్ వచ్చేసి పౌచ్ కూడా చాలా బాగుంది కదా. దీని మీద మనకి ఎంజాయ్ హాలిడే అనే ఒక మెసేజ్ కూడా పెట్టారనమాట, చూసారు కదా. మనం ఇవి కూడా ట్రావెల్ పర్పస్ యూజ్ చేసుకోవడానికి బాగుంటాయి. యూఫోర్బియా బాక్స్ అనేది మనకి ఇవి మాత్రం బాగా యూజ్ అవుతుంది, ప్రొడక్ట్స్ ఏవి యూజ్ అయినా అవ్వకపోయినా, చూసారు కదా. టోటల్ ఈ మంత్ సబ్స్క్రిప్షన్ బాక్స్ అయితే ఇది. సో ఇప్పుడు మనకి లిప్స్టిక్స్ ఏం షేడ్స్ వచ్చాయనేది ఒకసారి చెక్ చేద్దాం. ఇది కూడా టోటల్గా బాగా ప్యాక్ చేసేసారు, చూసారు కదా, మనకి ఓపెన్ కాకుండా. ఏవి ప్రొడక్ట్స్ అనేది ఏవి బ్రేక్ అవ్వకుండా ప్యాకింగ్ అయితే బాగా చేశారు. సో మీకు ఎవరికైనా కావాలనుకుంటే ఒకసారి యూఫోర్బియా వెబ్సైట్కి ఒకసారి వెళ్ళి అది మనము ఆర్డర్ చేసుకోవచ్చు. ఇంతకుముందు చెప్పినట్టుగానే ప్రీవియస్ మంత్స్ కావచ్చు, ఈ మంత్ మనం ఇందులో 1 yearకి ఒకటేసారి పేమెంట్ చేసినట్టయితే కనుక ఇది తగ్గుతూ ఉంటుంది అమౌంట్. 3 monthsకి తీసుకోవచ్చు, 6 months తీసుకోవచ్చు, 12 months తీసుకోవచ్చు. సో మీకు ఎవరికైనా నచ్చినట్టయితే తప్పకుండా ట్రై చేయండి. సో నాకైతే ఈ ప్రోడక్ట్ బాగా నచ్చింది ఈ మంత్ దాంట్లో ఎడిషన్లో. సో టోటల్గా ఇలా మనం మంచిగా ఇలా పెట్టుకోవడానికి కూడా ఒక బాక్స్ లాగా ఇది బాగా ఇచ్చారు. ఇప్పుడు షేడ్స్ ఏమేమి ఉన్నాయనేది చెక్ చేద్దాం. ఫస్ట్ వన్ చూసారా, ఇది రెడ్ అనమాట, ఏమంటారు డార్క్ రెడ్. మ్యాక్సిమం అన్నీ యూజ్ చేసే కలర్సే ఉన్నాయి, డిఫరెంట్ రెడ్సే ఉన్నాయి. ఇది కూడా కొద్దిగా లాంగ్ లాస్టింగ్ లిప్స్టిక్, మ్యాట్ లిప్స్టిక్స్ అనమాట ఇవి. సెకండ్ ఇవన్నీ కూడా మనకి లాంగ్ లాస్టింగ్. ఇదొకటి బ్రేక్ అయినట్టుంది, అసలు ఒకటి చూసారా ఎలా వచ్చేసిందో. ఇది మెరూన్ కలర్లో ఉంది, చూసారా. 1 స్ట్రైక్కే మనకి ఎంత డార్క్గా పడిపోతున్నాయి ఇవి. అండ్ లాంగ్ లాస్టింగ్ అంట. నెక్స్ట్ వన్ వచ్చేసి హై ఇంపాక్ట్ మ్యాట్ లిప్స్టిక్స్. దిస్ వన్
బ్రౌన్ కలర్ లైక్ అన్నీ కూడా ఎలాగా అన్నట్టున్నాయి. వన్ మోర్ రెడ్ కలర్. ఇది కూడా ఈ 2 షేడ్స్ కొంచెం దగ్గరగా ఉన్నాయి, సేమ్ అనిపిస్తున్నాయి. అండ్ వన్ రెడ్, మొత్తం రెడ్డే ఉన్నాయి ఇందులో. చూసారా, అన్నీ కూడా కొద్దిగానే మనకి డిఫరెన్స్ అనేది ఉంది. చాలా దగ్గరగా ఉన్నాయి, సేమ్ కలర్స్ అనిపిస్తున్నాయి. కూడా రెడ్డే. నాకు పింక్ అంటే చాలా ఇష్టం, బట్ ఇందులో ఒక్క పింక్ కూడా నాకు కనిపించట్లేదు. ఇది కొంచెం రెడ్ పింక్ కలర్లో ఉంటుంది కదా, రెడిష్ పింక్. సో అలా ఉంది. ఓకే, క్వాలిటీ కూడా నాకు అంత బాగా అనిపించట్లేదు. మ్యాట్ లిప్స్టిక్సే కానీ చూసారా ఎలా ఉండిపోతుంది. ప్యాకింగ్ బాగుంది, బట్ ఇవి నెక్స్ట్ వన్. టోటల్గా 10 లిప్స్టిక్స్ అనేవి వచ్చాయి మనకి. అండ్ లాస్ట్ వన్. చూసారు కదా, ఇవి టోటల్గా మనకు వచ్చిన లిప్స్టిక్స్ అయితే షేడ్స్. చూసారు కదా, మ్యాక్సిమం సేమ్గా అనిపిస్తున్నాయి. కొంచెం కలర్స్ అనేవి కొద్దిగా డిఫరెన్స్ అనేది ఉంది. సో ఇది ఈరోజు నా వీడియో, సబ్స్క్రిప్షన్ బాక్స్ రివ్యూ. మీకు ఎలా అనిపించింది అనేది కూడా నాకు కామెంట్ చేసి చెప్పండి. మీకు కొత్తగా నా ఛానల్ చూసేవాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ వీడియోని లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. కీప్ స్మైలింగ్.